హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఎలా ఉన్నారు మీరందరూ? మేమైతే బాగున్నాము. ఐ హోప్ మీరందరూ కూడా బాగున్నారు అనుకుంటున్నాను. ఈ వ్లాగ్ ఫిబ్రవరి 3rd వీక్లోది. అప్పుడు ఇంకా స్నో బాగా పడేది, ఇప్పుడు కూడా పడుతుంది. ఇన్ఫ్యాక్ట్ మార్చ్ 3rd వీక్ అయినా కూడా అప్పుడప్పుడు స్నో పడుతూనే ఉంది ఇక్కడ. ఈరోజు చిద్వి స్కూల్కి కూడా వెళ్ళలేదు, హాలిడే అంట. ఎందుకంటే ఈ స్నో వల్ల అనమాట. సో సన్ ఉన్నాడు కానీ స్నో పడుతూ ఉంది. యాక్చువల్లీ నైట్ అంతా పడింది, మళ్ళీ మార్నింగ్ నుంచి కొంచెం లైట్గా పడుతుండే, ఇప్పుడు చాలా ఎక్కువ పడుతుంది అనమాట. ఆ రోడ్ అంతా క్లీన్ చేశారు, మళ్ళీ పడింది. అందుకని చెప్పి స్కూల్కి హాలిడే ఇచ్చారనమాట. హెవీ స్నోఫాల్ ఉందని చెప్పి స్కూల్కి వెళ్ళలేదు. ఇక్కడ కూర్చొని డైరీ రాస్తున్నాడు. యా, చిద్వి వాడి ఫస్ట్ డే ఆఫ్ స్కూల్ ఎక్స్పీరియన్స్ అంతా, లైక్ అమెరికన్ స్కూల్ ఎక్స్పీరియన్స్ అంతా డైరీలో రాస్తున్నాడు. కంపారిటివ్లీ ఇండియా ఇక్కడ స్కూల్ వర్కింగ్ డేస్ కంటే హాలిడేసే చాలా ఎక్కువ అనిపిస్తుంది నాకు. చూడండి, 3 months సమ్మర్ హాలిడేస్ అంట, మరి వింటర్ బ్రేక్ 1 week, స్ప్రింగ్ బ్రేక్ 1 week, అవి కాక ఇలాగ నేచర్ ఇచ్చే హాలిడేస్ కొన్ని, ఇలాగ హెవీ స్నో పడినప్పుడు, హెవీ రెయిన్స్ ఉన్నప్పుడు అలాగ హాలిడేస్ వస్తాయి. అవి కాక మరి నేషనల్ హాలిడేస్ ఉంటాయి కదా, అవి వీకెండ్స్ అన్నీ కౌంట్ చేస్తే నాకు లైక్ స్కూల్ వర్కింగ్ డేస్ కంటే హాలిడేసే ఎక్కువ ఇక్కడ అనిపిస్తుంది. పిల్లలకి మాత్రం ఇక్కడ ఫుల్ పండగ అనమాట, హాలిడేస్. యా, చాలా చల్లగా ఉంది. ఇందాక మళ్ళీ స్టార్ట్ అయింది స్నోఫాల్. నేను ఇక్కడ ఇంట్లో నుంచి చూపిస్తున్నాను, గ్లాస్లో నుంచి. బయటకు అస్సలు వెళ్ళలేకున్నాం అనమాట. ఎంత ఫీల్స్ లైక్ -30 అలా ఉంది. చూడండి, ఇక్కడ కారిడార్ అంతా కూడా స్నోతో ఫుల్ అయిపోయింది అనమాట. అంటే ఓన్లీ స్నో పడితే ఎంత పన్నా అంత అనిపించేది, కానీ స్నోతో పాటు గాలి కూడా ఉందన్నమాట. సో ఆ గాలికి మొత్తం కారిడార్లో వచ్చి పడింది స్నో అంతా. సో ఫుల్ ఇక్కడ ఎవరో వీళ్ళ కారు చాలాసేపు నుంచి ఆన్ చేసి పెట్టారు. లైక్ చల్లగా ఉంది కదా, మేబీ అంటే బయటకు వెళ్ళాలనో ఏమో, మరి వాళ్ళు చాలాసేపు నుంచి ఆన్ చేసి పెట్టి ఫైనల్గా ఒక 1/2 hour అయింది వాళ్ళ కార్లో కూర్చొని. ఇంకా ఇప్పుడు మూవ్ అవుతున్నారు అనమాట. లిటరలీ నేను బయటకు వచ్చి కూడా షూట్ చేయలేక జస్ట్ డోర్ దగ్గరకు వచ్చి అలా చూపిస్తున్నాను. చూడండి, ఈ కారిడార్ అంతా పైన కొంచెం ఇలాగా పెంకులు లైక్ షెడ్ లాగా ఉంటుంది, అయినా సరే లోపలికి వచ్చి పడిందనమాట గాలికి. ఇదంతా నిండిపోయింది. బయట ఇంకా ఆడుకోవడానికి లేదు కదా, చిద్వి ఇంకా లెగోస్ అన్నీ పోసుకొని ఆడుకుంటూ ఉన్నాడనమాట. వీడు కొంచెం లెగోస్తో ఎక్కువ ఆడతాడు కాబట్టి కొంచెం వరకు బోర్ కొట్టకుండా మేనేజ్ చేయొచ్చు. చూడండి, లెగో ఎయిర్పోర్ట్ అంట, అలాగా పోసుకొని ఇంకా వాడికి ఇష్టం వచ్చినట్ల ఇలా ఆడుకుంటున్నాడు. మొన్న ఫ్లైట్ జర్నీ చేసి వచ్చినప్పటి నుంచి వీడికి ఇంకా ఈ ఏరోప్లేన్ పిచ్చి తగ్గలేదు, ఇంకా దాని మీదే ఉంది. So this your emergency landing. We will confirm it. Hurry up. You're about to land. ఎందుకు అప్ప ఎమర్జెన్సీ ల్యాండింగ్? ఒరే, హెయిర్ అంతా ఫ్రీజ్ అయిపోయింది రే. వెరీ కోల్డ్ చిత్వి. I told you to be careful. కొని పోకుండా వస్తే కోల్డ్గా ఏమవుతుంది? నిజంగా చాలా చల్లగా ఉంది. ఎంత అంటే లైక్ ఫర్ ఎగ్జాంపుల్ ఐలాషెస్కి, ఐబ్రోస్కి ఉన్న వాటర్ కూడా ఐస్ అయిపోయిందనమాట, అంత చల్లగా ఉంది. ఇప్పుడు వేడివేడిగా కాఫీ తాగితే హాయిగా అనిపిస్తుంది. యా, చిద్వి ఇక్కడ కొరియాలో వాళ్ళ ఫ్రెండ్ ఉంటుంది కదా, హెసోనా అని, మన బ్లాగ్స్లో చూసింటారు. తనతో మాట్లాడుతున్నాడు. మోస్ట్లీ వీక్ డేస్ అయితే అస్సలు కుదరదు టైమింగ్స్ వల్ల, వీకెండ్స్ అయితే కుదురుతుంది. అప్పుడప్పుడు ఇలాగా వీకెండ్స్ మాట్లాడుతుంటాడు. ఈరోజు కూడా ఏదో ఒక వీకెండ్. వీళ్ళిద్దరు టైక్వాండోలో ఫ్రెండ్స్. సో అందుకు టైక్వాండోలో ఫ్రెండ్స్ ఎలా ఉన్నారు ఏంటనేది అడుగుతున్నాడు వీడిక్కడ. ఇలాగా ఫ్రైడే నైట్ కానీ సాటర్డే నైట్ కానీ అయితే టైమింగ్స్ సరిపోతాయి అనమాట. మరి సండే అయితే వాళ్ళకి మండే అయిపోతుంది. సో యా, నెక్స్ట్ ఇది సాటర్డే రోజు మేము వచ్చాము శామ్స్ క్లబ్కి. ఇది కూడా లైక్ హోల్సేల్ సూపర్ మార్కెట్ అనమాట, సేమ్ లైక్ కాస్ట్కో లాగానే ఉంటాయి అన్నీ. మోస్ట్లీ లైక్ ఎక్కువ క్వాంటిటీ తీసుకోవాలి, అన్ని హోల్సేల్ ప్రైస్కి ఉంటాయి అనమాట. ఇక్కడ చూడండి, 64 ఈ ప్లాస్టిక్ బాక్సెస్
సారీ 64 పీసెస్ అంటే 32 బాక్సెస్ ఉంటాయి. మనకి బాక్సెస్ కావాలి ఒక 5-6, ఇన్ని అవసరం లేదు. ఇంకా అవన్నీ తీసుకోవాలి కాబట్టి ఇంకా మిగతావన్నీ యూజ్ అవ్వవని చెప్పి ఇంకా అదేం తీసుకోలేదు. మంచిది, పిజ్జా షాప్లో వర్క్ చెయ్యి, పిజ్జా ఎన్ని కావాలంటే అన్ని తినచ్చు. వీడికి పిజ్జా అంటే ఎంత ఇష్టం అంటే పిచ్చి, అంత ఇష్టం అనమాట. ఇక్కడ పిజ్జా ఉందంట, ఇంకా అదే అడుగుతున్నాడు. 1 అవర్ తర్వాత పిజ్జా తిందామని చెప్పాడు డాడీ అని. అండ్ తర్వాత ఇక్కడ ఏవో కొన్ని ఆఫర్స్ పెట్టారు. ఇది చూడండి, ఈ షార్ట్ $10 అంట, అంటే దానికి ఆ పాపిట్ కూడా వచ్చింది. అది పెద్ద ఆఫర్ అనిపించలేదు, కానీ మిగతావి ఇవి చూడండి పిల్లలవి, లైక్ బిలో 6 months పిల్లలవి. ఈ 3 pairs వచ్చేసి $11 అంట, $10.80. చాలా బాగున్నాయి, క్వాలిటీ మంచి బ్రాండెడ్ లాగా ఉన్నాయి. కమింగ్ వచ్చేది స్ప్రింగ్ సీజన్ కాబట్టి ఎక్కడ చూసినా ఇలాగంతా ఫ్లోరల్ స్టఫ్ అయితే పెట్టారు. ఈ ప్లీటెడ్ స్కర్ట్స్ వచ్చేసి $16 సంథింగ్, అరౌండ్ $17 అంట. ఇది పెద్ద ఆఫర్ ఏం కాదు. అఫ్ కోర్స్ ఇప్పుడు వచ్చేది కమింగ్ స్ప్రింగ్ సీజన్ కాబట్టి స్ప్రింగ్ వేవి ఆఫర్ పెట్టరు, ఇంకా ప్రైస్ పెంచే పెడతారు. అదే ఇంకా నెక్స్ట్ స్టార్టింగ్ వింటర్లో అయితే ఇవి ఆఫర్లో పెడతాడు. సేమ్ లైక్ కొరియాలో కూడా అంతే, సీజన్ అయిపోయినప్పుడు ఆ స్టఫ్ అంతా ఆఫర్లో పెట్టేస్తారు కదా, అలాగా సీజన్ ఆఫ్ సేల్ లాగా. ఈ ఫ్రాక్ సెక్షన్లో ఉన్నంతసేపు నాకు ఇండియాలో ఉన్నానా అన్నట్టుగా అనిపించింది, అంటే అంత కలర్ఫుల్గా అనిపించింది. బికాజ్ కొరియాలో మనకి ఉంటాయి కానీ ఇన్ని ఆప్షన్స్ ఉండవు అనమాట. అఫ్ కోర్స్ ఇండియాలో ఇంకా ఎక్కువ ఆప్షన్స్ ఉంటాయి, బట్ కొరియా కంటే ఇక్కడ ఎక్కువ ఉన్నాయి అందుకు. అండ్ ఇక్కడ ప్రైస్ కూడా మన ఇండియన్ కరెన్సీలోకి కన్వర్ట్ చేస్తే సేమ్ అంతే ప్రైస్ అనిపించింది నాకు. ఈ మధ్యలో ఉంది కదా మల్టీ కలర్ది, అదొకటి $14 అంటే ఎక్కువ అనిపించింది, కానీ మిగతావంతా ఓకే అనిపించింది అనమాట. అంటే లైక్ సేమ్ మన ఇండియాలో ఎంతైతే ప్రైస్ పడుతుందో ఈ నెట్టెడ్వి ఫ్రాక్స్ ఇవన్నీ అంతనే పడుతుంది. ఇది చూడండి $16 అంట, సేమ్ మన ఇండియాలో కూడా. $16 అంటే ఎంత, మేబీ 1300-1400 సంథింగ్. నాకు ఇంకా ఆ కన్వర్షన్ కొంచెం కన్ఫ్యూజింగ్ ఉందన్నమాట. సో ఈచ్ డాలర్ $80 కదా, అలా చేసుకుంటే ఎంత వస్తే అంత. సో యా అలాగా ఉన్నే విండో షాపింగ్ చేస్తున్నాం, కొనేది ఏం లేదు. అండ్ ఇక్కడ ఈ ప్యాంట్స్ చూడండి, గ్యాప్ మంచి బ్రాండ్ కదా గ్యాప్, సో కొంచెం హై ఎండ్ బ్రాండే కదా. సో ఇవి వచ్చేసి $11-12. అండ్ ఇది అమ్మాయిలవి, లైక్ కొంచెం పిల్లలవి 10 years అబౌవ్ పిల్లలవి. ఈ 2 టీషర్ట్స్ వచ్చేసి ఎంత, $4 అంట. 2 ఫుల్ హ్యాండ్స్ టీషర్ట్ నాకు చాలా బాగా అనిపించింది. చూడండి అదే చూపిస్తున్నాను మళ్ళీ వెనక్కి వచ్చి. ఈ 2 వచ్చేసి మంచిగా ఉంది, ఒకటి పైన ఇలాగా చెమ్కీగా ఉంది, అండ్ కిందది ప్లెయిన్ ఉంటుందేమో అనుకున్నా, కానీ కిందది కూడా మంచిగా ఒక మంచి ప్రింట్ వచ్చి బాగుంది. $4 అంటే చాలా బెటర్ అనిపించింది. $4 అంటే మన ఇండియన్ కరెన్సీలో ఐ థింక్ $320 అనుకుంటాను. ఇండియాతో పోలిస్తే ఎక్కువనే అనిపిస్తుంది, కానీ బట్ క్వాలిటీ అంతా మంచిగా ఉన్నాయి. ఇది చూడండి, ఈ గ్యాప్ ప్యాంట్స్ వచ్చేసి $6 అంటది. ఇక్కడ చూడండి $5.81 అని ఉంది. ఈ గ్యాప్ జగ్గిన్ వచ్చేసి $5 సంథింగ్, ఇది వచ్చేసి $11 సంథింగ్, అంటే $12 అనుకోండి. అండ్ నెక్స్ట్ ఇంకొక ఫుల్ హ్యాండ్స్ టీ షర్ట్స్ $4 అంట, 2 వచ్చేసి. సో మంచిగా వీళ్ళది ఏంటంటే ఇలాగ పెట్టేస్తారనమాట ప్రైస్. $1 పెద్దగా పెట్టి దాని పక్కన 99 cents అని చిన్నగా పెడతారు. మనకేంటంటే కాన్సన్ట్రేషను ఆ పెద్ద నెంబర్ ఏదైతే ఉందో దాని మీదే ఉంటుంది కదా. సో అలాగనమాట. ఇక్కడ చూడండి ఈ అదేంటి స్లీప్ వేర్ లైక్ పజామాస్ వచ్చేసి $10 అంట. సో మెయిన్ మ్యాంగోస్, వామ్మో మ్యాంగోస్ చూసి అసలు ఇలాగే ఎన్ని రోజులు అయిపోతుంది. అంటే కొరియాలో కూడా మనకి మ్యాంగోస్ కనిపిస్తాయి కానీ బట్ అవి తిన్నా కూడా మనకి మ్యాంగోస్ లాగా అనిపించవు, అంతేమీ బాగుండవు అనమాట. సో అందుకు ఇలాగా ఒక స్టోర్లో మ్యాంగోస్ చూసి చాలా రోజులు అయిపోయిందనమాట. మన ఇండియన్ మ్యాంగోస్ లాగానే ఉన్నాయి, స్మెల్ కానీ లైక్ టేస్ట్ కూడా చాలా బాగున్నాయి. చూడండి ఇక్కడ 8 ఏమో ఉన్నాయి ఒక బాక్స్లో. సో $8 సంథింగ్ అంట, $8.50 అంట, అంటే ఒక్కొక్కటి $1 అనుకోండి. చాలా బాగున్నాయి టేస్ట్ కానీ ఆ స్మెల్ కానీ. సేమ్ ఇండియా మ్యాంగోస్ తిన్న ఫీలింగ్ వచ్చింది నాకు చాలా రోజుల తర్వాత. బట్టలు అయితే ఆఫర్స్లో పెట్టినవి నాకు చాలా చీప్ అనిపించాయి అనమాట. మంచిగా ఉన్నాయి క్వాలిటీ, అండ్ ప్రైస్ కూడా చాలా రీజనబుల్ అనిపించింది, చాలా చీప్ అనిపించింది బట్టలు ఇక్కడ. అంటే ఈ స్టోర్లో అంటే ఎప్పుడు అలా ఉండవు, అప్పుడప్పుడు ఆఫర్స్ ఉన్నప్పుడు అలా అనిపిస్తుంది కదా, అలాగనమాట. అలాగా ఇంకా ఇంట్లో కావాల్సినవన్నీ ఉంటాయి కదా, ఆనియన్స్ అవన్నీ. నేను లాస్ట్ వ్లాగ్లో షాపింగ్ సమాప్తం అని అన్నాను కదా, ఏంటంటే అది మెయిన్ షాపింగ్ అనమాట. లైక్ కొత్తగా వచ్చినప్పుడు మనకు కొనుక్కోవాల్సి ఉంటాయి కదా అవి. నెక్స్ట్ ఇంకా ఇవన్నీ మనకి ఎప్పుడు ఉండేటివే, ఇంట్లో కూరగాయలు అవి ఇవి.
అమ్మో మష్రూమ్స్ కూడా అసలు ఎన్ని మష్రూమ్స్ ఉన్నాయో ఇన్ని ఎందుకు తీసుకున్నానా అనిపించింది. అవన్నీ అయిపోకొట్లకి చచ్చిపోయాను అనమాట. ఇక్కడ ఇదే ప్రాబ్లం, అన్ని బల్క్లో తీసుకోవాల్సి ఉంటుంది. అదే వాల్మార్ట్లో అయితే మనకి ఎన్ని కావాలంటే అన్ని తీసుకోవచ్చు. ఇలా శామ్స్ క్లబ్ ఇంకా కాస్ట్కోలో అయితే అన్ని బల్క్లో తీసుకోవాల్సి ఉంటుంది. నెక్స్ట్ చిద్వి పిజ్జా అంటున్నాడు కదా, సో ఇంకా పిజ్జా తినేసాము. ఈ హోల్ పిజ్జా వచ్చేసి $9. ఇది కూడా నాకు బెస్ట్ అనిపించింది. యూజువల్గా బయట చాలా ఎక్స్పెన్సివ్ ఉంటుందంట, ఇలా కాస్ట్కో అండ్ శామ్స్ క్లబ్లో అయితే తక్కువ ఉంటుందంట. టేస్ట్ అయితే మరి సూపర్ డూపర్ కాదు కానీ ఓకే. చిద్వి పిజ్జా అన్నప్పుడల్లా నాకు కొరియాలో మన మిడిల్ క్లాస్ పిజ్జా స్టోర్ ఉంటుంది కదా, పిజ్జా స్కూల్ పిజ్జా, అది గుర్తొస్తుంది. పిజ్జా తినేసి ఇంటికి వచ్చేసాం. దెన్ ఇది సండే, చిద్వి ఇక్కడ కొరియన్ వీడియోస్ చూస్తున్నాడు. వాడిని రోజు కానీ లేదంటే 2 రోజులకు ఒకసారి కానీ నాకు గుర్తొచ్చినప్పుడల్లా ఇలా వీడియోస్ చూసినప్పుడు అరే కొరియన్ వీడియోస్ చూడరా అని చెప్తున్నాను. సో దట్ లాంగ్వేజ్ మర్చిపోకుండా ఉంటాడని నా హోప్ అనమాట. ఇది నెక్స్ట్ మండే ఈ హౌసింగ్ అండ్ డైనింగ్ సర్వీస్ అని ఉంది కదా, ఇది యూనివర్సిటీది అనమాట. లైక్ మనం కొత్తగా వచ్చిన వాళ్ళకి ఫర్నిచర్ ఏదైనా కావాలంటే లేదంటే మనకి ఇంట్లో అవసరం లేనివి తీసుకెళ్ళాలంటే మెయిల్ చేస్తే వాళ్ళు వస్తారనమాట. సో నేను అది మన కోసం ఏమో వచ్చిందేమని వెయిట్ చేశాను కానీ ఆ రోజైతే మన కోసం రాలేదు. సో ఇదండి ఇవాళ వ్లాగ్ అయితే. హోప్ మీ అందరికీ ఈ వ్లాగ్ నచ్చింది అనుకుంటున్నాను. నచ్చినట్లయితే మీరు ఈ వ్లాగ్లో ఏదైనా ఒక పాయింట్లో అయినా నాతో కనెక్ట్ అయినట్లయితే ప్లీజ్ వీడియోకి ఒక లైక్ చేసి వెళ్ళండి. అలాగే ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకున్నట్లయితే మన ఛానల్లో వీడియోస్ కొన్ని చూడండి. ఇఫ్ ఇన్ కేస్ మీకు నచ్చినట్లయితే ప్లీజ్ డూ సబ్స్క్రైబ్. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. సీ యూ నెక్స్ట్ వీడియో. బాయ్, టేక్ కేర్.